తొలి ప్రేమ మధురాతి మధురం, నాకది ఈనాటికి మానని గాయం. మిస్టర్ యువన్. మిస్ శాండీ. సింగిల్ శాండీ. శాండీ, షీఈ్ మ్యాజికల్. దాహం లేదు, ఆకలి లేదు. నేను డాక్టర్ని కాదు, నేను యాక్టర్ని కాదు, నేను పేషెంట్ని కాదు. ఇప్పుడు అవుతావు చూడు. షల్ వి డాన్స్? ఫీలింగ్స్ కంట్రోల్ చేసుకో. కంట్రోల్ చేసుకోగలిగితే అవి ఫీలింగ్స్ ఎలా అవుతాయి? నాకని రాసి పెట్టుంటే పడిపోతావు అంతే. ఐ లవ్ బీచెస్. ఐ డోంట్ బిలాంగ్ టు యూ. బట్ ఐ బిలాంగ్ టు యూ. నువ్వు నేను దూరంగా ఉన్నప్పుడు నా లైఫ్ నాది, నీ లైఫ్ నీది. మన హృదయాలు ఒక్కటయ్యాక మన మధ్య దూరంతో పని లేదు. పుట్టిన ప్రతి దానికి ఎక్స్పైరీ ఉంటుంది, ప్రేమకు కూడా. ఎలా చెప్పాలి సార్ నీకు ఈ ఫీలింగ్? నీకెలా అర్థమవుతుంది? ఎంత టైం పట్టుద్ది టు లిసన్ టు మై హార్ట్?